花雕酒煮嘅蒜瓣同埋排骨都十分美味。600g 2個幼條嘅小排切塊，半茶匙白胡椒粉，1湯匙生抽，1湯匙椰汁，2茶匙生粉，攪勻，2茶匙油，再攪勻，醃半個鐘頭。大火熱鍋以下2湯匙油，由熱轉中火，下醃好嘅排骨，中火面煎香5分鐘。頭粒、薑粒、蒜瓣各40g，炒勻2分鐘。60ml 嘅花雕酒，蓋好煮5分鐘，攪動一下。60g 青葱段，蓋好，再煮2分鐘。1湯匙蠔油，1茶匙糖，炒勻1分鐘就做好啦。